ก็มาคุยกันต่อนะครับ เบิ่งรถไถเขาไถให้ไป มื้อนี้มีคนซอย เป็นหยังเขาคือกล้าสู้เฮาครับ ย้อนว่ามันเป็นไปได้ไงครับ เป็นไปได้ในที่นี้ก็คือ บ้านเฮามันมีหลักหยังแหน่ครับซุมื้อนี้ หลักคุณธรรม จริยธรรมบ่ครับ มันเติมอีกหลักหนึ่ง พาให้ยาก นั่นแหละครับ ก็คือ อย่าว่าแต่เรื่องชายแดนส่ำนี้เลยนะครับ เรื่องเศรษฐกิจทุกเรื่องนะครับ คนดีก็สิย้ายหนีเบิดนะครับ ย้อนว่าเฮา กฎหมายเฮาดิ้นได้ ดิ้นได้จั่งใดก็ฮู้ตั่วครับ ดิ้นได้ย้อนเฮาบ่ยอมกัน ยึดมั่นถือมั่น จั่งเขมรมันสู้ย้อนว่าเฮาเว้าบ่ถืกกันไงครับ ง่ายๆ เลยครับ เพียงสิไปตกลงกับไผก็ตกลงไปจั่งซี้ล่ะครับ ราคาสินค้าก็เขาอยากเฮ็ดจั่งใดก็เฮ็ดนะ ย้อนว่ารัฐบาลบ่แข็งแรง สิแข็งแรงจั่งใดครับ รัฐบาลก็บ่คุยกับผู้เฮ็ด ผู้เฮ็ดก็บ่คุยกับรัฐบาล ชั้นสูง ชั้นล่าง ชั้นต่ำหยังบ่เกี่ยวดอกครับ คันมันบ่คุยกัน คันบ่ห่วงประเทศชาติ มันก็ขี้ร้ายเบิดนั่นล่ะครับ เว้าอีหลีเด้นี่ คุยกันได้แล้วครับ ได้แล้ว